唱。 小姐，昨天晚上你又梦见先生回来了，这样下去如何得了？人人说他学问大，可依我看啊，他是个地地道道的大傻瓜。 娟儿，不许你对先生说不敬的话。 娟儿不敢，娟儿不敢了。小姐是侯门独苗千金体，为父命是大郎君婿，年龄她是郑中杰，杰中杰是天下男子无二独一。可他对小姐不在意，新婚三月，就把家离，一去10年无影踪，我看你不如回转娘家里。你看你又说混话了。好了好了，我该读先生文章了。 哎，又要读先生文章了。妙古树枝上有阵阵秋烟，肌肤若冰雪，搓药若初春。不热不过歇风吟露，不热不过歇风吟露。云游10年，修道无道，张周我也该回去看看我那分别10年的夫人了。哈哈哈哈哈哈哈！ 白云山。请问小娘子，你为何在此算文？坟内葬的是何人呐？ 这位大爷。 啊，我成了大爷了。如此说来，你是等见了？ 当然等见了。啊，是他，是他等见了。 哦，是他等见了。 他说道花开能有几时歇，华年易逝不用等，我也恐坐受黄土红颜老啊，更怕流言障缘分。哎呀，常言道，青春无价须自珍。 怎么样呐？ 我就想。 你想什么啊？ 我就想堂堂正正，堂堂正正再嫁人。好一句青春无价须自珍，好一个三寸丹唇的小美人。就凭她寻我老张，她寻我，我也要借用桃花去报仇。小美人，如此说来，你那新的意中人早已经找到了。他正催着与你洞房花烛，可你又不想违背他的遗言，怕落一个不守信的坏名，难以做人。 哎呀，大爷，你怎么知道我的心思啊？ 小美人啊，你还是上了你丈夫的当喽。 啊，此话怎讲？ 小美人啊。月有圆缺天有阴晴，谁能挡雨露霜雪应时生？凭你纤纤手中一把扇，哪能扇得扇不扇？要你在不敢问前等官问，分明他不愿你美人再嫁人。 啊，原来他死了，还要来骗我，好你个没有良心的呀！喂呀，喂呀！ 小美人不必如此，待大爷今日来成全你。 你如何来成全我？小美人，愿你嫁个如意郎君 啊。多谢大爷。多谢大爷，多谢大爷。啊，大爷全力相助，无以为报，送此寒扇聊表谢意。 这把寒扇，倒是一道绝妙的好题呀。女人，女人，终究女人，又是美人，又难寻人。这人此人，一言九鼎，唯有不幸。小姐，小姐，喜讯来了！ 田喜伯伯，什么喜讯？总不会是先生回来了吧？ 小姐， 想当年先生曾做蝴蝶梦，还说梦想梦醒一日。今日我买绣鬓草药山下走，梦见告示贴街口，说有僧人来传道，讲的就是周梦蝶来，还是蝶梦真？ 真的是先生回来了。 我有官有衔来报喜，这定是你们夫妻团圆好兆头。娟儿，快快取出铜镜，拂去障碍尘埃，我要梳妆打扮，迎接先生。 晓得。 我起府登基去喽。 总算盼到了这一天了。小院旁竹林，林旁竹茅山，像是到了庄周先生的府邸了。请问屋里有人吗？ 来了，来了。先生在哪里？先生在哪里？先生在哪里？ 墓地一道彩虹掠过，是真是幻，休责我。梦里寻他千百度，蓦然相见却在云深。鸵鸟大志，他是谁？谁是他？红衣绿被彩虹，可曾见似杨柳？枕上一声沉永恒。这无底相思，今生今世冥冥中知。 公子，庄周先生的家好高哦。 乐儿，你快去问讯来。 哎。 喂，屋里有人吗？ 哎，来了，来了。 你，我叫乐儿，梅花落的乐。 啊，我叫娟儿，杜鹃花的鹃，记住了吗？ 记住了。娟儿。 乐儿。 娟儿。 乐儿。 这名字好听好记，还好看。 还好看？真的呀？ 乐儿。 啊，这是我家公子楚王生。 哦，原来是楚公子。 小生是奉王命特来拜会庄周先生，请问此处可是先生的府邸？ 正是，只是先生未归，只有夫人在家。 夫人？ 方才开门的是夫人？ 正是。小姐，小姐，有楚公子来访。 有请。 婢哥楚王，今蒙先生一到，特命学生携千金重礼，呈请先生入朝拜谢。 公子。老公子为人义，倾倒内外，请容大夫。千金礼，万难收下。夫要笨鸟死在鳌墙，寒山寺清净无为难破人家。却见人间走来归客，未满此千金一杯云雾茶。 公子请用茶。 多谢夫人。 娟儿，这叠杯是先生用的，岂可随便动用，速去还来。 哦。 多有失礼，恳请见谅。哪里哪里，小小茶盅已足见夫人对先生之重敬，受教，受教。多谢娟儿。有幸聆听夫人赐教，能否请夫人告知先生行踪？学生也好专程拜揖。 先生已经10年没有回来了。 娟儿，这岂不？ 公子，游沧洲，其人其树，皆其园，游行人，谁如其人好夫妻。他曾与云海会悟道，我留守寂寞紧相依，取暖瓦清幽地，伴清风明月，正好读书无远近。让匆匆细水移我心，任山风雪解我迷，任用山水心自平，蝶儿双飞定有期。高兴。 告辞。 鸾儿，鸾儿，你家公子脾气好怪哦，怎么说走就走了？ 不，公子是个大好人，将来我要来看你，他一定会成全的。 你真的会来看我啊？ 嗯。 说话算数？ 当然算数。喏，这高山，这清泉，都可为我作证。 那我就天天看着高山，看着清泉，等着你这颗真心。 嗯，你等着，我一定会来的。 鸾儿！ 哎，来了，来了。我走了。 嗯。一路小心。 嗯。 路上当心了。 公子，我来了。 10年云游行无道，归来却是旧家山。八月明月从无家，翠竹黄花自在闲。 娟儿！ 哎，来了，来了。 快，先生回来了。 见过先生。 你是？ 我是娟儿啊。 娟儿。 啊，先生。 点吧。 哎，哎。 你怎么这么老了啊？ 哎呀，先生啊，你看你也不是这样老了吗？啊。 点吧，夫人可好啊？ 好啊，好啊，她早在等你了。哎，小姐，小姐，先生回来了。 先生回来了，真的是先生回来了。田秀。 先生。 为什么10年不见到来更远？面前人，人在风雨更胜当年。三分面对嘴面目，两朵红云透笑颜。莫非老天心也偏，不想美人也恨天。哎呀，夫人呐，10年不见，你怎么比从前更年轻、更鲜亮了？ 先生休得取笑，我看先生俊目眉善，仙风道骨，倒是越发的精神了啊。 哎，庄周老也，还难与夫人匹配了。 先生又取笑。我是为迎接先生，换上了这身红嫁衣，才多了几分喜气。 先生请看。 这是？ 这是为妻替先生绣的蝴蝶寿衣。 替我绣的？我哪能穿得了这么多啊？ 小姐痴就痴在年年绣，年年等，等先生回来穿啊。 啊？啊？啊？ 看，绣得多美呀！ 哦，美，美，美这点缀毕竟是娇饰之美，本色才是自然之美呀。我看夫人红红的脸庞，倒有几分动人心魄之美哟。 为妻哪来这许多美哟？ 是美，是美。要不方才楚王婶怎会想见了曹娥下凡，又是恭恭敬敬拜，又是痴痴傻傻看你。 楚王婶来过了。 啊，她来请先生入朝拜相，被我按先生常例辞谢了。 啊，理应辞谢。 先生一路辛苦，待我为你烹制香茗去。 如此说来，那山道上差点把我撞倒的失魂落魄者，就是那个楚王婶咯。久不饮酒，醉了，醉了。 醉了，情更浓。来来来，老夫烧气，唱起来，舞起来哟。记得，记得，这别出心裁的洞房小秘密，我怎能忘记哟？枕上侍女啊，你知我知啊，夫妻连对新娘是福，新娘是福。 我上联是南华三景寄相思歌。 我下联是紫竹林圆圆暗空。 哎，可相思歌，相思歌，哎，可 愿你我终老南华常相伴，常相伴。哎，是美女电视歌，电视歌，电视歌。咦，先生，你怎么会有一把女生的玩扇？ 这是为夫送给你的。 送给我的？ 这扇还有一个故事呢。 故事？什么故事？ 来，待为夫讲给你听。 这世上真有这样的事？ 人夫自然事大大，男欢女爱本天性。 先生，你真有这双管文的本领？ 多年学道，人称半神半仙。夫人，你听了不知有何见教啊？ 扇文故事，说荒唐，说荒唐。 夫人莫当真，老张爱说笑话。哎呦，哎呦，痛，痛，痛死我了！ 先生， 哎呦， 先生， 哎呦， 先生，快来呀！ 哎呦，哎呀，先生，先生，先生， 休道不成，老天罚我性命无救，我的命休矣。 哎呀，提线伯伯，快去请郎中啊！ 好，好，我这就去啊。 来不及了。 哎呦， 先生， 哎呀， 先生， 娘子不要伤心，张嘴我不是说过，这生即死，死即生吗？张嘴死后，只求娘子依我三件事啊。要你三番三不管结并连，二要你不卖不张，定死石林草堂前，三要你倾尽守孝啊，前去那八方吊唁，娘子能依此三件，我就瞑目凤凰前。先生。先生，你这一去，还要10年吗？10年后，你还会回来吗？想先生马踏破岩下井，张香伴水渺渺山重重。怜先生抛家舍妻，迷道远没少年，熬成了冰白翁，总以为天有夫君，公也不为我来一盏心灯，守10年有终。谁料风吹灯寿灭，西逍遥秋水日夜送，只能悲。月光冷冷，白云层层，上忆夫君梦。夫君。 田秀啊，田秀，你上了为夫的当喽！哈哈哈哈哈哈！张嘴我诈尸未报，王前夫，死大法，变身化作楚王身。是谁？是先生吗？啊，娟儿，娟儿，你去看看，是不是先生？他回来了。 啊，先生，我可没有对不起你，你不要吓唬我。 哎呀，先生，我来迟了。 小姐，是是楚公子白马轻骑给先生吊唁来了。 是哪一个楚公子？ 楚公子就是来请先生入朝拜相的楚王师呀。 楚先生说过，因前去吊唁，请他立即下山。 师娘，今闻先生仙逝，特来这白石之上，以尽弟子之义，请师娘成全。 公子虽有弟子之义，典秀要遵先生之言，请回吧。 不，师娘。 容禀。师娘，学生给你跪下了。 不，不，不，公子。 师娘若非铁石心肠，就请格外开恩吧。 小姐，你就成全他一片孝心吧。再说公子既不进门吊唁，就算不得违逆遗言。 既如此，那就委屈公子了。 多谢师娘。从此来做个乡民，门内门外同守邻。山。庙古树之上， 人人俱 有，人人俱有，肌肤若冰雪，触也若刺啊子。不食五谷，吸风饮露，不食五谷，吸风饮露。哎呀，这不食五谷，吸风饮露，看来是不行的呀。 山中风寒秋更深，难得他檐下秋声一片真。恭恭敬敬礼义奏，谦谦逊逊学问真。先生名篇皆熟读，果然不愧好学生。公子请用茶。 多谢娟儿。 小姐，你听，公子咳得好凶哦。 唉，真是难为他了。 小姐，如此瘦弱之身，再这样在廊下受风寒，我怕弄不好要送命呢。 娟儿，娟儿，把先生的寒衣给他送去。 啊。公子，快披上我家先生的寒衣吧。哎呀，小姐，这寒衣怕也挡不住病。我看，还是让他自进灵堂来吧。 哦，可先生说过。 先生的学生也算得是自己人，我想先生在泉下焉会不任性呢？ 是啊，扶危济困，乃是先生的学道之本。先生也许真会怪我，亏待了公子呢。 啊，去！ 哎呀，小姐。 好吧，既如此，那就请公子移他灵堂。 请楚公子移他灵堂。 哎呀，田秀啊，田秀，为父谢过你了。 备受风寒。母师娘在里，请上受我大礼参拜。 不不不，公子尊师重道，理该受我拜谢。 哎呀呀，这是有甚了。 哎呦！ 唉。唉，咦，你在叹什么气哟？ 田伯，我在想。 想什么啊？ 我在想，公子为什么不把鸾儿带来呀？ 对，对，对，那你还不去问问他？可以闻吗？ 哎呀，这有什么不可以的？你不是喜欢鸾儿吗？ 那我去闻了。哎，我真的去闻了。公子。 娟儿，何事？ 公子，你要留下不走了，那你也快把鸾儿带来了吧。 鸾儿？什么鸾儿啊？ 咦，公子，你怎么连你的小鸾儿也忘了呀？ 哦，就是我那只可爱的小梅花鹿啊。好，你若喜欢，我下一次来一定把它带来送给你。 那只可爱的小梅花鹿送给我？ 娟儿，娟儿，小姐叫你。娟儿，你说怪不怪？她竟然把小书童当成小梅花鹿。 仔细想想，是有点吓死死呢。 快去告诉小姐去。 说他不是王生，那他是谁呀？谁呀？他是个生病的人，我可不能不管。 你， 公子，你好些了没有？ 又劳驾师娘了。 公子，我给你炖了些野山参汤，给你养补身子。 哎呀呀，这是药深了。这参汤果然别有异香啊！哦，师娘，你还用了这名贵的叠杯啊？ 这叠杯本是我为先生未来准备的。 可今日你用它来关爱药参，真令我不安呢。 哦，不不不，公子为先生亏了身子，田秀才就不安呢。 师娘言重了，不瞒师娘说，药参抱病来南华，一半是为吊唁先生，一半就为你师娘。 为我吗？王生他此生愧为报，如此男儿天下少，有阴情心温存，深情你品德好。公子啊，是先生文章练高你，天赐知音为谁了？ 为谁了？金冰笑，果然他再做倾城心不老。你叫错了。 娘子。墓地里，梦蝶醉，蝶梦鸟。一声娘子把人捎。究竟是谁叫古今伯伯痴，有些相同与春潮。不，不，不。公子啊，先生先死骨未寒，岂能转眼容桃夭？请谅这次乃公非，辜负公子多情了。 难得他心中留我一片真，真情交当长子婿，听着他软软絮絮语音柔，春风暖意漾心头。看着他绰绰秀秀也不愁，人间也不能不风流。云了雨过先生君，我水灵灵感觉魂难收。 公子，公子，公子早些休息，田秀娥告辞。人夫自然是大大。这柔情蜜语配酒，这诗画梦境春意透。可点醒了一瞬间，我却又惊又喜，又怕又怕，又惊又喜，又怕又怕手在颤。心在抖。娘子啊，娘子啊。仔细看，似曾相识一双眼，分明是身段两段，可像张周，可像张周。回头想，半仙山川能敢问，难道他真是张周？一声电音把气 音。娘子，你怎么了？ 眼前是心中才会八九分，先生他变身啥风流，把我记在心头，我已经探进去四张周。啥人有胆真是有，这些路我也要自己走。若不然，此生顾面几时收？但等人比该到头。谁让他荒唐太过分，我爱到深处还永留。假王生若是真张周，我更爱先生天温柔。管他王生与张周，人人人，命中有缘推不走，错错错，将错就错，变真爱，缘缘缘。仙缘蝶梦。仙缘蝶梦。娘子，你换了新装，真是美若天仙呐！ 啊，错郎改了形貌，为妻我也差一点认不出来了。 这叫做云遮雾罩，山更秀啊！ 依我看啊，是水落石出，唐剪青。 哎呀，娘子真是出口成诗啊！ 哎呀，若是有酒助兴，诗才更好呢。 对对对，诗不离酒，酒不离诗啊。 好，为妻就用这蝴蝶杯上酒。 哈哈，我早就料到你会用这蝴蝶杯来饮这洞房交杯酒啊。 哦，难道你像先生一样是个半神半仙？ 这叫做心领神会，心领神会呀。 好一个心领神会，如此请请请。 请。 古本相关啊，醉里洞啊，两情相悦，洞房之处，洞房之处。枕上之女啊，你知我知啊，夫妻连对新娘是福啊，新娘是福。我上联是南华山情结相思故。 我下联是紫竹林圆圆恩爱可。 他果真是先生。 哎呦，哎呦，痛，痛，痛死我了！ 你又怎么啦？ 哎呀，娘子，我这是旧病复发，恐怕是无药可救了。 旧病复发，那你说说，该怎么办呢？ 娘子，你若真的要救我，那哪里有个生死未全死的人呐？ 你是说庄周先生？ 先生他半神半仙，只有他的脑才能救我王生一命呐！ 如此说，你是要我劈开棺木，取出先生的？ 先生是你的结发夫君，不知你是否忍心？ 忍心？事到如今，你反来问我是否忍心？先生啊，先生，大圣啊，大圣！想点秀，10年相思，10年苦等，10年修成寂寞之身。多少檐前风雨，错当敲门；多少不眠之夜，断烛烧残上更所心。 可笑典秀太痴太愚，太痴太愚。先生一番梦蝶高论，竟使愚妻做了整整10年蝴蝶痴梦。那日得知游仙归家，喜得典秀呀！梳妆打扮，描眉施粉，红衣罗被，恭迎先生。谁知堂堂为男，位为大臣，竟要一把弯扇，装神做鬼，诈死欺人。怕是典秀忌惮罪孽，又留出名。先生啊，先生，你既如此用心良苦，那就来来来，你我同去，同去撇开庄周天灵。 小姐，小姐，哎呀，你这，不不不不不，哎呀，不，小姐，哎呀，小姐，小姐呀，哎呀，小姐，这，哎呀，小姐，小姐，小姐。哎呀，哦，哦， 小姐， 小姐，小姐， 小姐， 哎呀，小姐呀，小姐，你怎么了？你怎么了？啊，小姐，小姐，不能，不能啊！大圣人，为什么要造这样大的孽哟？ 庄周只会推理，不管风雨。夫人，你何必如此动怒啊？ 推理，推理，我对先生的推理，有几句不中听的闲话，憋了肚皮里有气。 老人家，你有话请讲。 侬口口声声天道人道，修道悟道，侬就是勿懂人道家道，夫妻之道，做人的道理。浑浑浑浑个好老婆，侬勿珍惜，无事生非，侬搞啥个名堂侬？ 典伴，先生的道，我们是不懂的。 庄周我是一叶障目，不见天呐。 典秀伯伯，快去收拾书箱行装。 唉。夫人，你？ 先生。夫人，你究竟要到哪里去呀？我要告别幻梦放蝶归凤，让蝴蝶真正自由逍遥。娟儿，娟儿，娟儿， 囡儿。哎，公子呢？ 公子没有来。哦，这是公子叫我交给小姐的书信与包裹。 啊，娟儿、乐儿两情人，恳请成全娟若婚。设定黄金托专人，要做真情换一生。娟儿、乐儿，恭喜你们了。 多谢小姐，多谢公子。哎呀，天哪！原来香乐儿不是梅花鹿，而是一个人呐！张周啊，张周！你驾扁舟不识风向，遇水兴谁知是去是梦中。